މޯލްޑިވްސް ނެޝަނަލް ޕާޓީ، ޕާޓީގެ ނިޝާން، ނިޝާނުގަ ހިމެނޭ ބައިތައް. ތިން ތަރި. ތިރިން މައްޗަށް އެތުރިފަވާ ތިން ތަރިން ރަމްޒުކޮށްދެނީ ގައުމުގެ މުސްތަގްބަލުގެ ކުރިއެރުމަށް ޕާޓީން ގެންގުޅޭ އަމާޒު. ތަރިތަކުގެ ތިން ސައިޒުން ރަމްޒުކޮށްދެނީ ދިވެހިންގެ ތިން ޖެނެރޭޝަން، އާދެ، ކުޑަކުދިން، ޒުވާނުން، އިސްރަށްވެހިން. އަދި ތިރިން މައްޗަށް އެތުރިފަވާ ގޮތުން ދައްކުވައިދެނީ ޖެނެރޭޝަންތަކުގެ ހަމަހަމަކަން. ތަރިތައް ރަމްޒުކޮށްދެނީ ދިވެހިންގެ އީމާންތެރިކަމާ އުއްމީދު. ދެފަރާތަށް އެއްގޮތަކަށް ހުރި ފަންތައް. ރުކުގެ ފަންތަކުން ރަމްޒުކޮށްދެނީ ދިވެހިންގެ ދިރިއުޅުން. ދެ ފަރާތް އެއްގޮތަކަށް ހުރުން ރަމްޒުކޮށްދެނީ ހަމަހަމަކަމާ އެއްބައެއްވަންތަކަން. ނޫކުލައިގެ މޫދު، ކަނޑު. ނޫކުލައިގެ މޫދާ ކަނޑު ރަމްޒުކޮށްދެނީ ޖަޒީރާ ގައުމެއްކަން. ރާޅުތައް ރަމްޒުކޮށްދެނީ ކުރިއަރަމުން ބަދަލުވަމުން އަންނަ ގޮތް. ހަނދުފަޅި. ހަނދުފަޅި ރަމްޒުކޮށްދެނީ މުޅި ދުނިޔޭގަވެސް އިސްލާމް ދީން ތަމްސީލް ކުރާ ނިޝާނެއް ގޮތުގަ. ދިވެހި ދައުލަތުގެ ދީނަކީ އިސްލާމް ދީންކަން. އެ ދީނުގެ އުސޫލުތަކާ އަސާސްތަކުގަ މި ޕާޓީން ހިފަހައްޓާނެކަން. ބޮޑު އަކުރުން ލިޔެފަވުން. ބޮޑު އަކުރުން ޕާޓީގެ ނަން ލިޔެފަވުން ރަމްޒުކޮށްދެނީ ލީޑަޝިޕް އަދި ހިތްވަރު.